기침 심할 때 피해야 할 음식 탑5. 유제품. 우유, 치즈, 아이스크림 등 유제품은 점액 생성을 촉진해 가래와 기침을 심하게 만들 수 있으므로 피해야 한다. 튀긴 음식과 기름진 음식. 튀김류나 햄버거, 피자처럼 기름진 음식은 목과 기관지에 자극을 주고 염증을 악화시켜 기침 증상을 심하게 만들 수 있다. 설탕과 단 음식. 당이 많은 음식, 탄산음료, 사탕, 과자 등은 면역력을 떨어뜨리고 염증을 악화시켜 기침을 유발할 수 있다. 카페인 음료와 술. 커피, 에너지 드링크, 홍차, 술 등은 체내 수분을 감소시키고 목을 건조하게 만들어 기침을 악화시킬 수 있다. 찬 음식과 음료. 아이스크림, 얼음물, 빙수 등 찬 음식과 음료는 목을 자극하여 기침 증상을 더 심하게 만들 수 있다. 더 많은 상식과 정보가 필요하다면 비디오 천국 구독.